ฟังเสียงมุยมุยฆ้อง สังโฆป่าวทำความดี เถิงวันศีลวันธรรม เวียกเฮาให้เซาไว้ ย่าสุภาพไปไหว้ เพิ่นยาคูสังฆราช ตักบาตรและหยาดน้ำ กระทำสร้างส่วนกุศล มื้อนี้ครูนนท์อยู่บ้านครับ อำเภอท่าคันโท จังหวัดกาฬสินธุ์ หว่างใดหั้นได้ยินเสียงกลองแรงมาจากวัด ซึ่งถือว่าเป็นสัทธสัญญาณของวัดวาศาสนาพี่น้องชาวอีสาน ก็สิมีกลอง มีฆ้อง มีระฆัง แล้วก็มีโป่งนำเด้ คันตียามเดิกวันศีลนี่ก็เอิ้นว่ากลองเดิก คันหว่างใดหั้นก็เอิ้นกลองแลง คันฆ้องก็ตียามบุญยามงาน เป็นสัทธสัญญาณคือกัน คันโป่งนี่ครูนนท์เคยไปเห็นตอนไปบวชเรียนอยู่จังหวัดขอนแก่น วัดศรีนวล ทั้งโป่งไปบิณฑบาตยามมื้อเช้า ระฆังอยู่บ้านนี่ก็สิตีระฆัง แล้วก็กะแมงนำเด้ ยามเพิ่นสิฉันข้าวฉันน้ำ เป็นสัทธสัญญาณเอิ้นในวัดมาประชุมชุมนุมกันวันต่อไป ก็เลยคิดพ้อผญา ประกอบกับมื้อนี้เป็นวันศีล เทิงวันศีล วันพระก็เอิ้นเนาะ วันคะลำก็มี ฟังครูบาอาจารย์หลวงพ่อสมภพเพิ่นเทศน์ก็เอิ้นว่าวันคะลำ มื้อคะลำก็คือมื้อบ่ควรสิไปเฮ็ดเวียกเฮ็ดงาน เพราะมันสุ่มเสี่ยงที่สิไปเฮ็ดกายกรรม วจีกรรม มโนกรรม แนวบ่แม่น บ่คล่อง บ่คือวันต่อไป คันลงไฮ่ไถนาก็สิไปฆ่าสัตว์ตัดชีวิต ก็เลยเอิ้นว่ามื้อคะลำ เอิ้นวันศีล คันพี่น้องทางอีสานเฮาก็เอิ้นวันศีล วันพระนี่ก็นำมาทีหลัง เพราะว่าวันพระนี่มาจากคำว่า วระ แปลว่าวันประเสริฐ ส่วนอีกนัยยะหนึ่งเพิ่นก็เอิ้นม่วนๆ ว่าวันธรรมสวนะ ธรรมสวนะก็แปลว่าวันแห่งการฟังธรรม ซึ่งมื้อนี้ครูนนท์ก็วางแผนว่ายามมื้อแลงสิไปฟังธรรม เพิ่นสวดพระอภิธรรมอยู่วัดใหม่ชัยวงศ์จันทร์ครับ เพื่อบำเพ็ญกุศลศพหลวงพ่อเจ้าอาวาสนะ เพิ่นมรณภาพไป พระครูชัยวงศ์โสภณ หรือว่าหลวงปู่พาน เขมิโย ก็เลยคิดพ้อได้ยินเสียงฆ้องว่าหั้นก็นึกฮอดผญา บทนี้น่าสิเคยได้ยินกันทั่วไปเนาะ ฟังเสียงมุยมุยฆ้อง สังโฆป่าวทำความดี เถิงวันศีลวันธรรม เวียกเฮาให้เซาไว้ ย่าสุภาพไปไหว้ เพิ่นยาคูสังฆราช ตักบาตรและหยาดน้ำ กระทำสร้างส่วนกุศล ฉะนั้นมื้อนี้นะ คันเอิ้นว่ามื้อทิพย์ก็แม่นนะ หลวงพ่อสมภพเพิ่นว่า คันเฮ็ดความดีบ่ได้ก็อย่าเฮ็ดชั่ววันต่อไปนะ แล้วก็เห็นห่มผ้าเหลืองนี่บ่แม่นพระเด้ แล้วก็บ่ได้แต่งกายเลียนแบบพระสงฆ์เด้อ เพิ่นสิไปฟ้องร้อง อันนี้เป็นผ้าคลุมนะ ได้มาจากพุ้นเด้ เมืองอินเดีย Made in India นะครับนะ พระอาจารย์นิรันดร์เพิ่นซื้อมาฝากตั้งแต่สมัยดนละละ ก็ยังอยู่อยู่ ได้ใช้อยู่ ก็ขอขอบบุญขอบคุณนะครับ นี่แหละได้ใช้ประจำสำเร็จประโยชน์